আমন্ত্রণ দিলে বেটাইন ফোন ধরো না বে, ওবা হর বে তুরা। কাইলকু কইলায় পার্টি দিবায়। পার্টিও দিলায় না, কিছু কইলায়ও না। হে কইলো কাইল পার্টি দিবো, এখন পর্যন্ত তুমারও কুনু খবর পাইলাম না, তারও কুনু খবর পাইলাম না। কিতা করতায় না করতায়, অউ এখন কইলাও। এখন পার্টি তো দিতাম বন্ধু, পার্টি হে দিতো না আমি দিতাম? বিষয়টা অইছে তুমারে কই বুঝিও। ভাইয়ে পাঠাইছইন টেকা, কাইল যাইমু ব্যাংকো। অউ চাইনিজও অইযিবো কাইল, টেকা তুলিয়া হবায়তে হবায় যাইমু গিয়া। অইবো না নি? ওকে বন্ধু, তুমার খান আমি বুঝছি, অসুবিধা নাই। এবলা হে কউক চাই, হে কিতা করতো? তুমার গালা তো কইলায়, টেকা আনবায়, ব্যাংকো যাইবায়, পার্টি করবায়, অখন তার গালা কউক চাই, হে খালি এমনে খাইতো নি? কথা অইলো গিয়া, তাইন তো কইলিলা। অখন তুমি কিতা করবায় কও চাই, কত আনতায় পারবায় বা কিলা কিতা কও চাই? আমি তো রেগুলারও দিরাম পার্টি। এখন আমার বন্ধু যেহেতু কইরা কাইল দিতা, তে আমি পরু দিলাইমু, সমস্যা কিতা? বাড়িত গিয়া আনমু আমি আব্বার টাইন থাকি টেকা, আব্বারও কিছু মারমু, মারিয়া বেটাইন পার্টি দিলাইমু, ইতা সমস্যা না বেটাইন। তে অইছে বন্ধু, অখানো থাকো। আরো একটা মাত মাতিতাম চিন্তা করিয়ার, আমার বন্ধু কালা মিয়া মানুষটা গরিব অইলে কিতা অইলো, তবে ইটা তো একটু হিংসায়। যেটা বাটো আছে কইলিতাম। কথা একটা আমি কইতাম কইতাম করি কইয়ার না বা, জানি না তুমাতান কাছে কিলা লাগবো। কালা মিয়াও তো আমরার ছোট মানুষ নে, মানে তার লগে চলাফিরা করি নায় নি, হেও আমরার বন্ধু মানুষ রে বা। পার্টিটা তারেও কইলাও রে বা, বুঝছো নি? যততার বাদে রে বা, এ আমরার বন্ধু মানুষ, এর কারণে কইয়ার, তুমরা অইন্য কুনু মাইন্ডে দেখিও না বা। দূর বেটা, একটা মাত তুমরার আমি বুঝছি না, একটা কারবার। তুই এমন এক মানষর নাম কইলে, তার লগে আগে এক সময় চলছি, বালা কথা, চলছি শেষ। আমার অউ যে, আমার গেটআপর লগে তো যায় নি তার। তুই ক, তুই ক, আমারে বুঝা তুই, যে হে, তুই যে তার মাতখান ইনো মাতিলে, এ বেটা, আমরা যে চলাফেরা করি, হে যায় নি, তার লগে যায় নি? হে অউ যে চলাফেরাত কয় টেকা খরচ করছে? তুই দেখ, তুই কয় টেকা খরচ করছত, আমি কয় টেকা খরচ করছি, আর তোর ইগে কয় টেকা খরচ করছে? মাত মাতিলে তুই ইগুর। না, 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 বন্ধু, ইতা মানুষ লইয়া চলতাম পারতাম না। ইতা মানুষ যদি তুমরা লইয়া যদি চলো, তে তুই তোর চলিস ভাই, আমার গালা থুইয়া তুই ইতা মানষর মাত মাতিস না তুই আমার লগে। দেখ, তুই বালা, বালা করে মুখে কইয়ার তোরে, বালা বুঝে কইয়ার। তুই বিলকুল কুনুদিন ইতা মানষর মাত মাতিস না। ইতা বেটা হুন, ইতা মানুষ বেটা আমরা গনি না বে, গনাত ধরি না বে ইতা মানুষ। তো বন্ধু, এইটা কিতা কয় আমি বুঝলাম না। হেও তো রে বা আমরার এক কালর বন্ধু নায় নি? পার্টির কথা কইলাম, এখন তো যে রাগ করলো, বিষয়টা বুঝতাম পারলাম না রে বা, জিনিসটা কিলা লাগে। না, না, তাইন যেখান কইরা ইখান তো হাছা বা। আমরার গেটআপর লাগি তানর তো হাছাও তো যায় না। তো তানরে ইনো আমরার পার্টিত আনিয়া লাভ আছে নি? তাইন বন্ধু আছইন, বন্ধুর মতো থাকউক্কা। ওটাউ তো আমি চাইয়ার, বন্ধু আছে, আমরা বন্ধুর লগে থাকা না। অখান আর কি দেখার মাঝে মনো করো, তার বেটার আর্থিক সহযোগিতা বা অবস্থা একটু খারাপ, আর তো কিছু না, এ তো আমরার বন্ধু মানুষ। না, না, ইখান তো ঠিক আছে, কিন্তু কথা অইছে কি, আমরা যে পরিবেশে গিয়া বইমু, হে তো ই পরিবেশে আইতো পারতো না। Right, right. তো অতার লাগি কইরাম আর কিতা, তারে ই পার্টিত আনার দরকার নাই। এ বন্ধু আছে, বন্ধু থাকউক, বন্ধু তারে ফালাইতাম না, কিন্তু আমরা ই পার্টিত আর তারে আনতাম পারতাম না, কারণ আমরার লগে ইতা যায় না তার। বন্ধু, বিষয়টা রে বা আমার কাছে কিলা লাগের, তবে যাই হোক, আমার কাছে লাগের জিনিসটা সুবিধাজনক লাগের না। হে গরিব মানুষ দেখার মাঝে অখানউ, আর কিচ্ছু না, তবে হে আমরার বন্ধু মানুষ। তে যাই হোক, এখন বন্ধু আমি যাইগি, আমার শোরুম একলা আমি ফুয়াইগুরে থইয়া আইছি, অইন্য এক সময় তুমরার লগে মিলমু নে। আমি কই, বালা থাকো। বন্ধু, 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 আমি কই, তুমি অনো বও। তুমি কইছো ঠিক আছে, তুমার যদি দুখ লাগে, আমরা ইনো কিচ্ছু করার নাই। চলাফেরা করতে অইলে, স্ট্যান্ডার্ড চলাফেরা করতে অইলে তারে ছাড়তে অইলে। আচ্ছা, ঠিক আছে, যাও। তোমরা এটা যাও। না, অখানর লাগি কইছিলাম, বন্ধু মানুষ যেহেতু, তোমরা বন্ধু মানুষ। ই মাতখান আর বাদ দিলাও, ই মাতখান আর বাদ দিলাও। আল্লাহর হাওলা। যাও, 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 যাও। আর বিকালে ফোন দিমু, ফোন ধরিস। তা কইতাম। যাই হোক, আর কিতা বন্ধু, কিতা খবর? না তো। ইনো কিতা? ইনো কিচ্ছু না বে, ইটা পত্রিকা। ইটা কিতা? পত্রিকা কত? ইছিন কি? ইছিন ও বাড়ির রহিম চাচা নিয়া দিতাম। ওই দেখ। না বন্ধু, আসার রহিম চাচার বে। পত্রিকার ব্যবসাত লাগি গেলে না এটা? না, দূর, ইছিন রহিম চাচা, তাইন তো পড়ইন না নি, ও তানরে নিয়া দেই আমি। দেখছো তুই? কোথায় আল্লাহ পত্রিকার ব্যবসাত লাগি না বে, না, পত্রিকা তো নিয়া দেই আমি। ও, ব্যবসা করলে তো কইলাম না, পত্রিকা। দে, যা, হর। পত্রিকা নিয়া দিতে নি? ও, নিয়া দিতে। যা, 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 যা। যা, আচ্ছা, যা, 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 বাদে মিলমু এক সময়, হ্যাঁ? যা। বাদে মিলমু, বইয়া কোনো না খাওয়া খাইমু আমরা। ওই, ওই, যা। যা। আপদ তো বিদায় হইছে রে ভাই, ভাগ্য আমরা, ভাগ্য। এখন ইয়ে হইছে, ও খাইলে আমার ব্যাংকো চলিস। যাইমু বেটা, তুই আমার হি টেকা এগুন দিলে না। টেকা পাইবে বে, দূর, তোর টেকা ইনো, টেকা 50,000 ইনো একটা ব্যাপার হইল। টেকা 50,000 পাইবে তুই যা। আচ্ছা, খাইল আচ্ছা। পাঠাইলে ওই যে, খাইলকু টেকা 2 লাখ পাঠাইবে। দেখি খাইল পার্টিও দিলে আমি দিব। বাদর সেকশনের সময় টেকা আইব, 50 নিতে যা। আচ্ছা, সবটাও বুঝছি। দুই এগো আমার টেকা কোথা দিলাইস রে ভাই, আমার খুব দরাজ রে ভাই, তা পকেটর টেকা না থাকলে আর ভালা লাগে না। আর যাইতাম কি? আমার কি হলো, কইলাম রে ভাই। দূর রে ভাই, টেকা না হইলে বুঝস না রে, চলতেও ভালা লাগে। আচ্ছা, বুঝছি, এখন খানা লাগছে। দেখা পাইবে, সামনের সিজনও না, দেখি সামনের বছর আর পাইবে। বন্ধু, তোমরা কই যাইতে আইবা? ওই, তুই কিতা করতে রে? বন্ধু তো ডাক রে। দেখি, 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 ও, দেখি, দেখি। তুই পেপার পাইছিস রে? হ্যাঁ? ওই পেপার নি? দেখি। না, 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 তুই বন্ধু কইস না ওরা জীবনে আমরা। তুই পেপার পাইছি আকাশ, তুই কিতা মনে করো? আমরা লগে তুই চলাফেরা দিল। তোর, তোর, এগুলো মাতে লাভ নাই, চল, চল। বন্ধু কইছি রে, ওই। আমার বন্ধু যা, যা। ওরা দিয়া বন্ধু কইছি। তুই কিতা কইছিস? এই বেটা, হ্যাঁ? আচ্ছা যাও, তোমরার লগে আমি আর পাকাইতাম না, দরকার আমি পত্রিকা বেচিমু, আমার তো পরিবার চলতে হইব, আমার মারে খাওয়াইতে হইব, ভাই বোনরে খাওয়াইতে হইব। তারা দেখলা নি, ওকে বন্ধু মারা। ইতা কিচ্ছু বুঝিয়ার না রে বা, তুই আইজ আমার টেকা দে। ইতা আমি আর কিচ্ছু বুঝবাই না, তুই আইজ আমার টেকা দেওয়া লাগবো। আচ্ছা, দিয়ার, আমি তোরে ম্যানেজ করি দিয়ার। না, না, ম্যানেজ করে না, তুই দেওয়া লাগবো, যা, তুই যা, বাকি আমার টেকা দে। দিয়ার। লাম, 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 ও না, আমার আইজ টেকা দেওয়াও লাগবো। না, তোর লাগি আইজ আমার বেড়া লাগি যাইবো। লাম, লাম। তুই আইজ আমার টেকা দেওয়াও লাগবো। তোরে আমি কইলাম বলে দিয়া আমি যাই। না, না, আমার টেকা দেওয়াও লাগবো। এখন তো আমি টেকাটা তো আইয়া যে তোর দিতে হবে। না, না। এখন কি আর লাগবে? ওরে ভাই, তার বুঝি আর না, আমার টেকার দরকার। টেকা না হইলে হইতো না, আমার টেকার দরকার। তুই টেকা দেওয়াও লাগবো। আমি বিয়া করে মিলে। আয়, আয়, ভিতরে আয়, ভিতরে আয়। ভিতরে আয়। বিয়া মিলাইয়া দিয়া আমি তোরে। আয়, আয়, ভিতরে আয়, ভিতরে আয়, ভিতরে আয়। যাবে। এই, তোমরা ইবা কান্দা কি? পাঁচিশ লাখ পাগল হয়ে গেছে, তার টেকা দাও। ওই দেখ, স্যার, আমি তো টেকাটা মিলে যাচ্ছে, তার টেকা এখন দেওয়া লাগবে। কিতা বিষয়টা কিতা বুঝলাম না, এ তোর বন্ধু নানি আর তুমি তার বন্ধু নানি। ইটা তো নিয়ম হয় না, নিয়ম অনুযায়ী ইটা হয় না। তবে সমস্যা হইছে গিয়া, যেমন মনে করো কালা মিয়াও আমরা দূর বাবা, তুই খালি আসস কোন কালা মিয়া লইয়া? কালা মিয়া এগুলো আমরা যাইনি। হে বন্ধু, একটা ব্যাপার করলো, আমি কি করবো? কালা মিয়া বাদ দাও। হে দেখা লাগে আর কি পাগল হয়ে গেল, তারা আমি টাকা কিনে নিয়ে আসলাম। না, না, ইটা আমি কিছু বুঝবাই আর না। এই যে আমার টেকা দেওয়াও লাগবো, আমার টেকার খুব দরকার। আমার ফ্যামিলিতে খুব বেশি চাপ, ইটা টেকা না হইলে আমি ইটা কিচ্ছু বুঝবাই আর না। আমার টেকা দেওয়াও লাগবো। আইজ টেকা না দিলে খুব বড় সমস্যা হইতে পারে, ইখান আর আমি কইলাম না কিন্তু। আজকের ভিতরে আমার টেকা দরকার। বিষয়টা হইল গিয়া, বন্ধুয়ে বন্ধুরে ইলা আমার কাছে লাগে জুলুম হই যার। তো তোমরা, তোমরা বেড়া ছাড়া তোমরা মারো, আমি এখন যাইয়ার গিয়া, আমার শোরুম খালি এখন, বুঝপাইছো নি? ও আইগো গেছে গিয়া আরকবার। যেলা হয় সমাধান করি লিও, তোমরা মাইর বেঙ্গা করিও না। ওই হাবিব, সমস্যা কিতা? আমি যাইতাম আপনার মোর শোরুমো। এবলা কোনো হোটেলো দেখলাম জাকিরর লগে বিশ্বর লগে কিতা মাতামাতি করে। আর জাকিরে দেখলাম বিশ্বরে জাগা তুমার টেকা কর, কিতা বিষয়টা কিতা? বিষয়টা অইছে বন্ধু, বিশ্বর কাছে কিছু টেকা পায় জাকিরে, বুঝছো নি? এখন ইটা তো তুমি হুনিয়াও লাভ নাই বন্ধু, তুমারেও আমি কিতা কইতাম। এখন ইখান অইছে গিয়া, এ টেকা মাগের না, তবে বিষয়টা তো অইলো গিয়া বন্ধুয়ে বন্ধুর লগে ইটা করা ঠিক নায়। আমার কাছে লাগের বন্ধু, আজকাল টেকাও মনে অয় সবতা, বুঝছো নি? বুঝছি, তবে ইলা যে হে পাবলিক প্লেসো যে জাকিরে দেখলাম বিশ্বরে যেভাবে বেজ্জত করে, হে তো আমরার বন্ধু তো। ইটা তো ঠিক আছে বন্ধু, আমিও তো ওটা কই, আর তুমিও যেলা আমার বন্ধু, তারাও ওলা আমার বন্ধু। এখন তো একজনে আরকজনরে যে বাটে কইরা, আর যে বাটে মাত কথা দেখলাম, তা আমার নিজরও খারাপ লাগে। যাই হোক বন্ধু, তুমি ইটা হুনিয়া লাভ নাই, তারা তারার গেলা তারা সমাধান করবো, আমরারে যেহেতু মানরা নায়, তারা কিতা করবো, বুঝছো নি? বুঝছি বন্ধু, টেকা কত টেকা জানো নি বন্ধু? টেকা মনে অয় 40-50 হাজার অইবো, আমি পুরা জানি আর না, ওলাউ অইবো। তো বন্ধু, ইতা আর হুনিয়া তুমারও লাভ নাই বন্ধু, নাই? আর আমিও এখন যাই গিয়া, আর তুমিও তুমার কামে যাওগি না কিতা? না, একটা জিনিস অইছে কি, আমি তারা যে সময় টেকার মাত মাতছইন, আমি আমার বাড়িত কিছু টেকা আছিল ব্যাংকো তো, আমি বন্ধু আসার পত্রিকা বেচি আমার ফ্যামিলিও চলাই, কিছু টেকা দলা করছি। ওই, ওইখান তো আমিও দেখি। আমার ভাইরে ঘুরে পরীক্ষা দেওয়াইতাম ওই হিসাবে। অন্য কিছু মনে কর এক 45 হাজারের মতো অইবো, আর এ তো 50-র মতো পায়। তুই আর 5 হাজার ফুরাইয়া 45 মান দিয়া, তারে কইস না যে কিন্তু টেকাগুন আমি দিছি, কইস তুই দিছস। বুঝলাম না বন্ধু, এ খুব বেশি এলামিও করে। আর এ আমার বন্ধু, তুই যা, অত মাত মাতিস না, যা, ওখানে নিয়ে আসবি। আইজ তুই নৌ বন্দিও টেকা দিলে। কইছি, তা যা, এখন যাই, আমি ওখানে বেশি দাম, যাই কি বন্ধু, আল্লাহ হাফেজ। আচ্ছা বন্ধু, যা। আমার কথা কইস না। আচ্ছা, আচ্ছা। তা কইতায় দেখো, সব চাইতে বেশিরভাগ ও বন্ধুরেউ হে এলামি করতো, গরিব মানুষ, হে পত্রিকা বেচে। আইজ ও বন্ধুও তার মান ইজ্জত মারলো। কিছু কিছু ক্ষেত্রে কিছু কিছু মানুষ বুঝা যায় আসলে টেকার কাছে বিকি যায় নি বা, আল্লাহ জানেন, আল্লাহ হেফাজত করতা। এ হাবিব, এ বন্ধু, ওই বন্ধু, কিতা খবর বন্ধু? এ বন্ধু হাবিব, ঘটনা অইছে আমি টেকা 20 হাজার মিলাইছি, বুঝছস নি? জাকির অগুর ব্যবহার দেখছস তো? তারে অত মায়া করি, অত ইয়ে করি, এ বন্ধু মানুষ অইয়া ও ব্যবহারটা করে, বুঝছস নি? আর আমি টেকা 20 হাজার মিলাইছি, এক কাম কর, তুই আমারে দে টেকা 30 হাজার। তুই ভাইয়ে ফাটাইরা, কাইল ফাটাইবা, আমি ফোন দিছি। কাইল ফাটাইবা, ফাটাইলে আমি তোরে দিয়ার, আজকে তো ওই করে দেওয়া লাগবে না, এই তো খুব খারাপ ব্যবহার করে। ওই যে সত্যি বাজারো মানুষর সামনে বেটা কি খারাপ ব্যবহারটা করছে, তুই তো দেখলে এখন। এখন তুই টেকা 30 হাজার দে আমারে মিলাই, আর আমি 20 হাজার মিলাইছি। দেখো বন্ধু, জাকির যেমন তুমার বন্ধু, আমিও তুমার বন্ধু, এমন কিতা খালামিও আমার বন্ধু, তুমারও বন্ধু। তো বিষয়টা অইছে গিয়া, সব সময় নিজেও দেখতাম খালামিয়ারে তুমি তাইন খুব বেশি এলামিও করো। আর তুমি এখন আমার কাছে 30 হাজার টেকা খুজিরায়, অলরেডি আরক বন্ধুরে দেওয়ার লাগি। ঘুরাই ফিরাই ধনী গরিব সকলউ আমরা একলগে চলাফিরা করছি। তবে অখান করছো তুমি তাইন, খালামিয়ার কাছে টেকা কম থাকায় হে পত্রিকা বেচার কারণে তুমি তাইন তারে অনেক বেশি এলামি করছো। আর আইজ অউ তুমার টেকা বন্ধু, আমার কাছ থাকি তুমি নেওয়া লাগতো নায়, অলরেডি তুমার টেকা দেওয়া অইগেছে। আর কে দিছে বন্ধু জানো নি? এই গরিব বন্ধু খালামিয়ায় দিছে, বুঝছো নি? হাছা কইরে নি? আমি হাছা কইয়ার বন্ধু, তুমি আরে জাকিরে আর টেকার কথা কইতেও নায়, অলরেডি তুমার টেকা পরিশোধ অইগেছে। আর আমি বন্ধুর কাছ থাকিও তুমি নেওয়া লাগতো নায়। তবে অখান মাথাত রাখবায় বন্ধু, ধনী গরিব সব আল্লায় দিছে, আর সব সময় কিন্তু টেকায় সব কিছু অয় না, মন মানসিকতা লাগে। হে আমরার বন্ধু ঠিক আছে, কিন্তু কুনু সময়ও তুমরা তারে মূল্যায়ন করছো না, সব সময় তারে এলামিও করিয়া গেছো। কিন্তু অউ বন্ধুই আইজ তুমার টেকা পরিশোধ করিলিছে বন্ধু, বুঝছো নি? বালা থাকো, যাইগি, আল্লার হাওলা। বা বন্ধু, ইয়া রে বন্ধু, আসলে এ কিতা কছ আমারে, আমার তো মাথা উথা কাম করে না। হাছা কছ তুই খালামিয়ায় দিছে? অলাউ তো বন্ধু, টেকার গরমে তো তুমি তাইন মানুষ চিনলায় না। আসলে আমরা যে বন্ধু, তুমি তাইন তো ইখান বুঝলায়ও না। আসলে আমি বউত বড় ভুল করিলিছি, মানুষ চিনতে বউত বড় ভুল করিলিছি। আচ্ছা বন্ধু, তে আমি খালামিয়ার লগে মিলি, দেখি তার লগে। বন্ধু, আসলে আমি বউত বড় ভুল করিলিছি, বুঝছস? আমি তার লগে মিলি, তে যা তুই। ওই বন্ধু, টেকা কিন্তু সব না, ইখান কিন্তু মনো রাখিও। অহংকার খুব ছোট একটি শব্দ, কিন্তু এই শব্দটির মধ্যে লুকিয়ে রয়েছে মানুষের পতনের অন্যতম কারণ। নিজেকে নিয়ে কখনো অহংকার করতে নেই। বলা যায় না পরিস্থিতি কখন কাকে কোথায় নিয়ে যাবে।